สวัสดีครับป้าๆ น้าๆ ก่อน Mom, I don't want to hang up for 1 hour, please. โทมัส สวัสดีครับป้าๆ น้าๆ ก่อน สวัสดีครับ สบายดีไหมครับ สบายดีไหมครับ โทมัสกินอะไรเอง จะกินมาม่า อร่อยไหมมาม่า อร่อยค่ะ อร่อย อร่อยมากๆ เลยใช่ไหม ใช่ ใช่ครับ ใช่ครับ อันน้องสิต้มน้ำบักตูมจ้ะ พอดีว่าไปซื้อมาจาก สวัสดีค่ะหรือยัง สวัสดีค่ะ เป็นจั่งใดจ้า หัวก็มาฮอดถึงบ้าน แล้วกะมื้อนี้ตื่นนอน 11 โมงเช้าจ้ะ โอ้โห เมื่อยจ้ะ เมื่อย ยอมรับว่าเมื่อย เดี๋ยวว่าได้หยังมาแน่เนาะ นิวซีแลนด์เนาะจ้ะเนาะ เอาของเข้ามาง่ายจ้ะ เพราะว่าแม่นหยังรู้บ่ น้องเอาอันนี้ของพี่ปิยรัตน์ ลาวเอามาให้จ้ะ อันนี้สิเป็นน้ำพริกของไตปลาจ้ะ ซิมไปแล้วครึ่งหนึ่งจ้ะ อร่อย อร่อยจ้ะ เป็นน้ำพริกแกงไตปลาเนาะ แล้วก็มีปลาร้าจ้ะ ปลาร้าซื้อมาจากโลตัสเนาะ ปลาร้าก็เข้าง่ายจ้ะ ทุกอย่างเข้าง่าย แบบว่าพอแต่เฮาสิเข้ามานิวซีแลนด์บ่ เขาก็สิมีใบให้เฮาเขียนว่าเฮาเอาอิหยังมาแหน่ เฮาก็ติ๊ก ติ๊ก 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 แล้วบัดทีนี้พอแต่เฮาเข้ามาตรวจคนเข้าเมืองเรียบร้อยแล้ว บัดทีนี้เพิ่นก็สิถามเฮา บอกว่า เฮาก็ยื่นใบให้เพิ่น เพิ่นก็สิถามว่าเจ้ามีหยังแหน่ เฮาก็บอกว่าเฮาอิหยังมาแหน่เนาะจ้ะเนาะ น้องเอาวุ้นเส้นมาจ้ะ เอาวุ้นเส้นมาหลายจ้ะ วุ้นเส้น เพราะว่าเป็นคนกินวุ้นเส้นเนาะ แล้วก็อิหยังอีก อันนี้เส้นลาวเนาะจ้ะเนาะ ตอนซื้ออยู่หนองคายเพิ่นบอกว่ามันเส้นนุ่มเหนียว เส้นคือจั่งก๋วยจั๊บ อาจจะเป็นคือเส้นคือก๋วยจั๊บ ตั้งแต่ว่าคันเอามากินกับขนมเส้น กินกับตำบักหุ่ง น้องคิดว่าบ่แซ่บคือจั่งยี่ห้อนี้ แป๊บนึง มีบ่นอ อันนี้ก็ซื้อมาจ้ะ อันนี้เป็นวุ้นเส้นนะ วุ้นเส้น ขายอยู่นำโลตัส ซื้อมา เดี๋ยวหาเบิ่งก่อนว่าอันใด หรือว่าเจ้าของกินเบิดแล้วก็บ่รู้ ย่านกินเบิดแล้วอยู่ มันสิมีเส้นขนมเส้นของเวียดนามแซ่บจ้ะ ถามว่าเส้นลาวกับเส้นเวียดนามอันใดแซ่บกว่ากัน เส้นเวียดนามแซ่บกว่าจ้ะ แต่ว่าน้องบ่ซื้อมาหลาย ซื้อมาสามแพ็ค สามแพ็ค 100 จ้ะ เนาะ บอกสู่ฟังซื่อๆ จ้ะ แล้วก็บ่ได้เอาอิหยังเข้ามาหลายจ้ะ แล้วก็อัน ขอบคุณพี่ปิยรัตน์ ลาวเอากะปิจ้ะ กะปิแซ่บๆ จ้ะ มาให้ กะปิ กะปิ แล้วก็ซื้อบักตูมมานะ อยากลองเบิ่งว่ามันเป็นจั่งใด เพราะว่าตอนเป็นเด็กน้อยเคยไปเก็บบักตูม ไปเก็บบักตูมจ้ะ สมัยก่อนเนาะ เพิ่นสิมีบักตูมอยู่นำไฮ่นำนา ว่าเฮาไปเก็บหน่วยมา เฮาเอามาแตกจั่งซั้น เฮาก็เอาเม็ดมันออกมาตากแห้ง หลังจากนั้น อันที่มันอยู่กับโปของมันที่มันเป็นหน่วยบ่ เฮาก็เอามากิน ใส่กับข้าวเหนียวคือจั่งบักม่วงแหม ใส่จ้ะ มันแซ่บ ก็เลยคิดเห็นบรรยากาศเก่าๆ ตอนเป็นเด็กน้อย ก็เลยสิซื้อมา ซื้อมาลองเบิ่ง อันนี้น้ำพริกจ้ะ น้ำพริกแซ่บๆ พี่ลาวเอามาฝาก ปลาร้า ลาวก็สิส่งให้น้องปุ๋ยนำ เพราะว่าน้องปุ๋ยบอกว่าอยากได้ปลาร้าว่าซั่น เอาเข้ามาง่ายอยู่จ้ะ ตั้งแต่ว่าบ่แม่นของสด บ่แม่นบักหุ่ง บ่แม่นบักพริก อันใดที่เขาบ่ให้เฮาเอามา เฮาก็บ่เอาเข้ามาเนาะจ้ะเนาะ อันใดที่เอาเข้ามาได้ มันก็ค่อนข้างที่จะง่ายเนาะจ้ะเนาะ บักตูมจ้ะ บักตูมแห้ง หอมๆ สิลองเฮ็ดเบิ่งซั่นเด้ ว่ามันเป็นจั่งใด มื้อนี้อากาศดีจ้ะ นิวซีแลนด์ซักผ้า อู้ ซักผ้าว่าซั่น แล้วก็ขอบคุณพี่ตาด้วยที่ลาวส่งของมาให้ ส่งเสื้อมาให้น้องปุ๋ยพร้อม เพราะว่าอันพอดีน้องออกจากอุดรก่อน หลังจากนั้นของก็เลยมาฮอดพอดี ตั้งแต่ว่าให้หลานส่งมาให้นิวซีแลนด์เนาะจ้ะเนาะ เห็นบ่ เป็นจั่งซี้ อันนี้จ้ะนี่ อันนี้กะปิเคย ลาวบอกว่าลองเบิ่งดูน้องว่ามันเอาเข้าได้บ่ในนิวซีแลนด์ ว่าซั่น ว่าเอาเข้าได้จ้ะ เพิ่นแพ็ค บ่ กินไปแล้วจ้ะ บ่เหม็น แล้วก็บ่เค็มปานใด อันนี้แซ่บอีหลีจ้า ขอบคุณหลายๆ นะจ้าเนาะ สิใส่น้ำอีกจ้า เพราะว่าเบิ่งดูแลน้ำบักตูม ป๊าด ข้นละจ้า เห็นบ่ ข้นละน้ำบักตูม ข้นละเนาะ เห็นบ่ เออ ดีฮ้ายจ้า ฝรั่งกินบ่เป็นดอกจ้า ตั้งแต่ว่าคิดฮอดสมัยตอนเป็นเด็กน้อย ก็เลยว่า เออ เอาเข้านิวซีแลนด์ได้บ่ จั่งซี้นะ น้องก็บ่คิดว่ามันสิเอาเข้าได้ คันรู้จักว่ามันเอาเข้าได้ สิเอามาหลายอยู่จ้า มันมีน้ำบักตูม แล้วก็น้ำกระเจี๊ยบ หลายอย่างอยู่จ้า มันสิเขาเฮ็ดแห้ง แล้วเขาเฮ็ดขายเนาะ เดี๋ยวสิซิมเบิ่ง ลองเบิ่ง ว่ามันเป็นรสชาติจั่งใด น้ำบักตูมอีหลี ต้องใส่น้ำตาลนิดนึงเนาะ อาจจะใส่น้ำผึ้งก็ได้จ้า เป็นกลิ่นบักตูมหอมเลยจ้า หอมฮ้าย หอม หอม หอมห่วยๆ เลย เดี๋ยวใส่น้ำอีก ใส่น้ำอีกนิดนึงเนาะ น้ำอยู่นิวซีแลนด์จ้า น้ำก๊อกสามารถกินได้เลย บ่คือบ้านเฮาเด้ น้ำก๊อกกินบ่ได้ แต่ว่าน้ำนิวซีแลนด์กินได้จ้า น้ำก๊อก น้ำอยู่นิวซีแลนด์ในเมืองเวลลิงตัน น้ำใช้จั่งซี้ บ่ได้เสียเงินจ้า น้ำฟรี แต่ว่าบางที่อาจจะได้เสียจ้า ตั้งแต่ว่าเมืองเวลลิงตันบ่ได้เสียจ้า น้ำมันสิมาจากภูเขาจ้า นั่นล่ะ เว้าสู่กันฟังเนาะจ้าเนาะ เดี๋ยวน้องสิไปอันนั้นแล้ว สิไปร้านฮาร์ดแวร์แล้วจ้า ทักทายกันเนาะจ้าเนาะ พี่ๆ ทุกคนจ้า ไปละจ้า ขอบคุณค่ะ ไปจ้า น้องจะพาไปตากผ้า อากาศนิวซีแลนด์ เห็นอากาศบ่จ้า ท้องฟ้าสวยงามจ้า อีกบ่โดนกะใบไม้ก็สิเริ่มออกแล้ว ใบไม้ เดือนหน้ามั้งจ้า เดือนหน้า ปะ สิไปซื้ออะ อิหยังก่อน เดวิดสิไปซื้อเครื่องมาตัดอันนี้จ้า ตัดปูน ตัดปูนออก เพราะว่าอัน จั่งใดเฮาก็สิได้เอาออกอยู่นะ จะเอาต้นไม้กับ ต้นไม้สองต้นนี้ออก แล้วก็เอาปูนออก เดวิดก็เลยบอกว่าสิไปซื้อเครื่อง ไปเบิ่งจ้ะ บ่ได้ไปซื้อ สิไปเบิ่ง ไป อันตอนนั้น ตอนน้องบ่อยู่จ้ะ มันเป็นหลายหลาย จำได้บ่ เห็ด เห็ดนี่ เห็นบ่ เห็นเด้ อยู่ในกะต่าจ้ะ เห็ด มันสิได้แกงหนึ่งแล้วเด้ ตั้งแต่ว่า อันตอนนั้นเฮาบ่อยู่เนาะ เฮาไปซื้อมา มันออกดอกพอดี บัดทีนี้ก็เลยเอาออก บัดทีนี้ แช่น้ำ บัดทีนี้เฮาต้องเอาไปแช่น้ำจ้ะ เพราะว่ามันแห้ง หลังจากนั้นเฮาเอามาเฮ็ดใหม่ อันนี้เว้าสู่ฟังซื่อๆ เรื่องเห็ด ไปบัดทีนี้ เรามาดูเครื่องตัดจ้ะ เห็นบ่ เยอะมากเลยจ้ะ เครื่องทำบ้าน อุปกรณ์ทำบ้าน อะไรเดวิด เครื่องทำไฟใช่ไหม เครื่องปั่นไฟจ้ะ เมืองไทยเท่าไหร่ เมืองไทย 30,000 ใช่ไหม ที่เราไปดูใช่ไหม Yeah แต่มัน อันนั้น 30,000 จะเป็น 5,000 วัตต์ ว้าว อันนี้กี่วัตต์ อันนี้ 7,500 อันนี้ 7,000 วัตต์ อันนี้ 7,000 วัตต์ ราคาเท่าไหร่ อาจารย์ 2,500 2,500 เหรียญ แสดงว่าแพงกว่า 50,000 บาท 50,000 บาทจ้ะ เครื่องปั่นไฟ แต่อันนี้ 3,000 วัตต์ อันนี้เท่าไหร่ คิดเป็น 25,000 25,000 ที่เมืองไทย 30,000 30,000 อันนี้เป็นตรา ตราดีกว่า ที่ว่า แสดงว่าเมืองไทยแพงกว่าใช่ไหม มันจะเป็นตรา โทมัส ที่ สวัสดีครับสิลูก พาโทมัสมาด้วยจ้ะ มาเบิ่งอันเครื่องเจาะปูนจ้ะ คิดว่าน่าจะถูกกว่าเมืองไทยเนาะจ้ะเนาะ น้องคิดว่านะ แต่ว่าเดวิดมักมาจ้ะ น้องก็บ่ค่อยมักปานใด มันบ่ได้ช้อปปิ้ง อันนี้มันเป็นของผู้ชาย แต่ว่าเราสิมาเบิ่งเครื่องเจาะปูน ก็เลยพาพี่ๆ มาเบิ่งซื่อจ้ะ เจอบ่ มันไม่มีจ้ะ เราต้องเข้าไปในเมืองก่อน ตอนนี้เรามาพัตโทนี่ หลังจากนั้นเราต้องเข้าไปในเมืองจ้ะ โอเค ไป ได้แล้วจ้ะ เครื่องเจาะปูนใช่ไหมเดวิด นี่จ้ะ เท่าใดเดวิด 200 เหรียญจ้ะ มันสิออกบ่ มันสิแตกซ้ำบ่นี่ เอาไปลองเบิ่งจ้ะ ว่าสิมาเบิ่งก็ได้ซื้อ ว่าจ้ะ เดวิดเลือกแนวเจาะ ใส่เบิ่งกันนะ พอดีบ่ นี่จ้ะ มีแนวเลือกหลายจ้ะ หลาย หลาย หลากหลาย เปรียบเทียบกันเบิ่งดู น้องคิดว่าอันใหญ่น่าจะดีกว่า เพราะว่าปูนเรามันหนาไหม คุณคิด Our cakes are old. สิไปอีหยังก็สิไปกินข้าวข้างนอกจ้ะ ก็เลยบ่เฮ็ดกับข้าว หนาวมื้อนี้ ผ้าบ่แห้ง เห็นบ่จ้ะ ยายละดังไฟ ยายละดังไฟเหรอ มันหนาวจ้ะ ผ้าบ่แห้ง ต้องเอาไปใส่ในเครื่อง No. น้องจะเอาเปลือกมันออกจ้ะ แล้วก็สิใส่น้ำผึ้ง แล้วก็สิเอามา ก่อนสิไปกินข้าวข้างนอกนะจ๊ะเนาะ ผ้าบ่แห้งต้องเอาไปปั่นในเครื่อง เอาไปเฮ็ดจั่งใดน้อ ไปตากแห้งแล้วต้มได้อีกบ่น้อนี่น้อจ้ะ พี่ๆว่าจั่งใดบ่ โอเค ผมจะเอามันกลับ หาผ้าก่อน หิวข้าว ฉันได้ว่าสิไปกินข้าวข้างนอกจ้ะ ให้จูเลียถือกล้อง ถือดีๆเด้อลูกเด้อ จ้ะ มาเบิ่ง สิเทละจ้ะ เต็มบ่น้อ เต็ม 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 ก็สิบ่ พอดีเลยจ้ะ ต้มน้ำบักตูม จ้ะ กรองเรียบร้อยแล้วเนาะ เสร็จเรียบร้อยจ้ะ เอาไว้ถ่า เอาไว้ถ่ากิน นี่น้ำบักตูม หอมหอมจ้ะ หอมอีหลี หอม หอมแฮง หอมแฮง หลังจากนั้นน้องก็สิใส่น้ำผึ้ง ใส่น้ำผึ้งเนาะ ใส่น้ำผึ้ง เทลงเลย ลองใส่ส่ำนี้ ลองเบิ่งซะก่อน แป๊บหนึ่ง กวน หิวข้าวไป หิวข้าวหรือยังลูก แป๊บหนึ่ง ซิมเบิ่งก่อนจ้า มันเป็นจั่งใด แซ่บอยู่ จูเลีย เอาใส่อีกนิดหน่อยเนาะ มันกะสิ น้ำบักตูมกะสิเป็นข้นๆ สีข้นๆ แหน่จักหน่อยจ้ะ ให้มันเย็นๆ ซะก่อน หลังจากนั้นกะสิใส่ขวดไว้จ้ะ เห็นอยู่โรงแรมอุดรเพิ่นเฮ็ดจ้ะ มีน้ำบักตูม มีน้ำตะเกียบ มีน้ำใบเตย ก็เลย เออ เนาะ เมืองไทยเฮามีอิหยังดีๆ หลายอย่าง ใกล้สิเข้าหน้าร้อนนิวซีแลนด์แล้ว อีกบ่โดนจักหน่อยดอกไม้ก็สิผลิ ผลิ ผลิออก มื้อนี้น้องไปในเมืองจ้ะ ดอกไม้เต็มเลย เดี๋ยวสิพาไปเบิ่งดอกไม้จ้ะ สวย โอ้ แซ่บจ้ะ แซ่บแซ่บ อร่อย เอามาดูดิ ดูแดดดีสิ เพิ่นไปได้แนวเจาะมาใหม่ พูดล่ะ ได้แนวเจาะมาใหม่ อย่ามาเจาะฉันนะ ฉันกลัว เดวิดมักเล่นแบบนี้ล่ะจ้ะ ลาวมัก เป็นยังไง แรงใช่ไหม แรง คุณลอง บ่ ฉันกลัว ลองกดอันนี้ กดอันนี้เฉยๆ ดูจูเลีย เฮ้ย มันแรงมากเลย บ่แม่นหยังดอกจ้า ซื้ออุปกรณ์ก่อสร้างไว้ บัดยามเฮากลับไปอยู่เมืองไทย เฮาก็สิมีอุปกรณ์เฮ็ดอิหยัง เฮ็ดบ้าน เฮ็ดหยังของเฮาเองจั่งซี้เนาะ อันนี้เว้าสู่ฟังซื่อๆ เดี๋ยวน้องจะขอตัวเนาะจ้ะเนาะ สิไปเก็บผ้า สิปั่นผ้า หลังจากนั้นสิขอตัว สิไปกินข้าวอยู่ในเมืองจ้ะ ร้านอาหารมาเลเซีย เดี๋ยวสิถ่ายให้เบิ่งเนาะจ้ะเนาะ เดี๋ยวน้องขอตัวก่อน ก็สิเก็บของแป๊บหนึ่ง อันนี้ก็สิตั้งไว้ให้มันเย็นก่อน แล้วก็สิเอาอันนี้สิลองเอาไปตากแห้ง ลองเบิ่งอีกจักรอบ แล้วยังเอามาต้มใหม่จ้ะ นะจ้ะเนาะ ขอบคุณหลายๆ จ้ะ ไปเจอกันร้านอาหารจ้ะ ขอบคุณค่ะ ขอบคุณค่ะ บ๊ายบาย กินข้าวปะ สายแล้วจ้ะ กินข้าว กินข้าว สวัสดีครับ สวัสดีค่ะลูกสาว สวัสดีครับ จะไปกินข้าวใช่ไหมครับ ใช่ อาสดาจะไปรีสอร์ทที่รีสอร์ทใช่ไหม ใช่ครับ อาหารมาเลเซียครับ อาหารมาเลเซีย อือฮึ ใช่ไหม ลืมเงินค่าจอดจ้ะ เราต้องมีเหรียญจ้ะ ร้านอาหารอยู่ตรงนั้นค่ะ เมนูจ้ะ เมนูอาหาร น่ากิน น่ากินจ้ะ อาหารมาเลเซีย คล้ายๆ กับอาหารบ้านเราเมืองไทย น่ากิน มันมา น้องจะสั่งอาหารเนาะ โทมัสกินอะไรลูก ข้าวมันไก่ใช่ไหม จูเลียกินอะไร อันนี้อาหารสามีจ้ะ โจ๊กกับอะไร กับไก่ ไก่ อาหารมาเลเซีย ชิมดูดิ อร่อยไหม อันนี้อาหารจูเลียจ้ะ อันนี้คืออะไรลูก มันชื่ออะไร Dry noodles. Dry noodle โค้ก อันนี้น้ำส้ม เดวิด you try ดิ เป็นยังไงน้ำส้ม อร่อยไหม Good อือฮึ ชิมดิลูก เป็นยังไง อร่อยไหม อู้ เขาให้เยอะจังเลย คิดถึงสิงคโปร์จ้ะ อาหารสิงคโปร์เป็นจั่งซี้ล่ะ มาเลเซีย แต่ว่า ซิมดิลูก ซิมดิ อร่อยไหม ได้เยอะมากจ้ะ ได้หลาย ได้หลาย โทมัสจ้ะ ของโทมัส โอ้ ยัมมี่ทอม ชิมดิลูก ไก่ทอดอร่อยไหม โอ้ย try ดิ อร่อยไหม ดูไก่ดิ ไก่ทอดอร่อยไหม อันนี้ของน้องจ้ะ อันนี้สิเป็นไก่คารี่ หลังจากนั้นสิเป็นจ้ะ กับกุ้ง ขอกินข้าวก่อนเนาะจ้ะเนาะ อร่อยจ้ะ จ้ะ คารี่ ชิคเก้นคารี่ ชิมจ้ะ อร่อย แซ่บ เดวิด อาหารมาเลเซียจ้ะ ร้านนี้อร่อย ขอตัวเนาะจ้ะเนาะ ขอบคุณหลายๆ ค่ะ กินข้าวก่อนเนาะจ้ะเนาะ อิ่มแล้วจ้ะ จะกลับบ้านแล้ว อร่อยมากเลย อร่อยไหม ใช่ อร่อยมากจ้ะ ขอตัวนะจ้ะเนาะ บ๊ายบาย บ๊ายบายครับ อันนี้เสร็จแล้วจ้ะ น้ำมะตูม ไปกินข้าวมาหว่างหั่นจ้ะ โอ้ หกแน่ๆ เลย โอ้ หก หก น้ำหกจ้ะ แป๊บหนึ่ง แป๊บหนึ่งจ้ะ แป๊บหนึ่ง แป๊บหนึ่ง หก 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 น้ำหกจ้ะ ใส่เหยือกไว้จ้ะ ไว้ถ้ากิน หลังจากนั้นน้องก็จะ บางทีเอานี้ อันนี้ใส่กว่าหรืออะไร ลองดูสิ อันนี้จะง่ายกว่าหรืออันนั้นง่ายกว่า อ้อ อันนี้ง่ายกว่า อันนี้ง่ายกว่าอยู่จ้ะ พอแล้ว แช่ในตู้เย็นไว้จ้ะ ทำยังไงนะ เสร็จแล้วจ้ะ อันนี้น้องกะสิเอาใส่เหยือกไว้ให้มันเย็นเนาะจ้ะเนาะ อันนี้ก็อุ่นๆ จ้ะ น้ำมะตูม เป็นหยังรู้ว่าได้ไอเดียมาจากโรงแรมจ้ะ เห็นมะตูม คิดฮอดบ้านจ้ะ คิดฮอดเมืองไทย เดี๋ยวน้องจะ อันนี้เสร็จแล้วจ้ะ ได้สองอัน เดี๋ยวขอแก้วหน่อย เดี๋ยวน้องจะเอาแก้วมานะจ๊ะเนาะ ขอแก้วแป๊บนึง Thank you แก้ว อันนี้น้องกรองแล้วจ้ะ กรองแล้วเนาะ ไปกินข้าวมา ทีแรกว่าสิกินขนม โอ้ กินบ่ได้จ้ะ อาหารมาเลเซียอร่อยมาก อันนี้กากบ่เอาเนาะจ้ะเนาะ นี่กาก กากหนึ่งสิบ่เอา ชิมจ้ะ น้ำมะตูมเข้มข้น Made in Thailand อร่อยจ้ะ มันสิได้กลิ่นน้ำบักตูม หลังจากนั้นเฮาก็สิใส่น้ำผึ้งแหน่ มันก็สิ คันเป็นเมืองไทยก็คลายร้อน ตั้งแต่ว่ามันสิมีความรู้สึกว่า เฮาได้บรรยากาศมาจากเมืองไทยเนาะจ้ะเนาะ น้ำมะตูมอร่อยจ้ะ เฮ็ดไว้ถ้ากินเนาะจ้ะเนาะ ขอบคุณหลายๆ ค่ะ น้องขอตัวก่อนนะคะ วิดีโอนี้อาจจะเป็นวิดีโอทั้งวันจ้ะ ที่น้องทำอะไรน้องก็อยากจะให้พี่ๆ ได้เห็นไลฟ์สไตล์ น้องนะจ๊ะเนาะ ยังไงน้องก็ขอบคุณมากๆ ขอบคุณจากใจ แล้วก็วิดีโอของโทมัสที่น้องเอาลงไปให้ เพราะว่าน้องก็ทำวิดีโอเกี่ยวกับโทมัสมา บางคนก็อยากจะเห็นพัฒนาการโทมัสเป็นยังไง น้องก็อยากจะให้ดูเป็นความรู้ เผื่อใครมีลูกมีหลานเป็นคล้ายๆ โทมัสจะได้ศึกษาไว้เนาะจ๊ะ ว่าจะทำยังไง มันเป็นจังใดเนาะจ๊ะเนาะ ขอบคุณหลายๆ ค่ะ ขอบคุณมากๆ เลย สวัสดีค่ะ Good night ราตรีสวัสดิ์ค่ะ บ๊ายบาย